안녕하세요, 로우입니다. 오늘은 토이쿠키로 동물의 숲 캐릭터를 만들어 볼 거예요. 냉동 보관 제품이고요. 할인해서 8,000원 정도에 구매했습니다. 한번 냉장이 된 제품은 다시 냉동실에 돌려놓지 마시고 냉장 보관하셨다가 빠른 시일 내에 사용하시길 바래요. 우선 사용하시기 전에 상온에서 1시간 정도를 두시면 얼었던 도우가 말랑하게 됩니다. 클레이를 하듯이 모양을 만들어서 구우면은 그대로 쿠키가 됩니다. 오븐이나 에어프라이어를 사용하시면 좋습니다. 후라이팬으로도 할 수는 있다고 하는데 태울 염려가 있기 때문에 추천드리지 않습니다. 포장지도 함께 들어있었어요. 6가지 색상의 도우가 있습니다. 플레인, 카카오, 브라운 카카오, 시금치, 단호박, 자색 고구마 이렇게 6가지인데요. 색상을 더 다양하게 쓰고 싶으신 분들은 별도로 구매하시거나 다른 브랜드에서 도우를 따로 팔고 있기 때문에 구매하셔도 괜찮습니다.